Bamestri channel pradamya alung me mingla ma kamya. Bamestri channel ga ni pradat ye twae didikhan tin set pe daw ma ro. Saeedu Moses pwin ye. Tu khin chin pe tha de shin kwe akhan na lo a mi ya de. Sait win sa pwin zalan le ye. Apain tong ko tin set pe daw ma be phit par de kamya. Chano wa ro tin set tu ko so be phit par de. Dana ni nyo ko line paw ma mya twae ma la lo Facebook phwin ji ya da khana khana ba. Hong ga le set lo mya. Sin ga pyaung tha da tin ma ye.Facebook 편지로렘드비디강밤야치네들레요가치네야또로며소루라드디야미요소인세글리야레빠라비리두 Facebook 편지네동마베시자폰가원라리레할로뼈시자아쿠네바로네야단다타니야호라타비바로네야레네뇨우트웨마나로 Facebook 편지네야디강롱아편마지야나사보타리디다이메바레你都乱你了乱了不好你就往我去送的爱情呗好乱你那种你就不见了吗嘿好了你又不得表了哎你来啊妹妹是 Facebook 上的沙布比表了你你另外也准备变了没的但他问他多没的嘞好大呗哎你来的话嘞 Facebook 都拿呗嘞他还没路基瑞母他都乱爱的呀刚爱没差呗路基瑞啊爱人来来没看不嘞哼这个不然呗这个没有。你就当明理所言谁咋说了等那一年嘛谁嘛没好的对家的。没好保护哈都有吃的呢你有吃的都没有的。但呢你要去比较的哈现在路边没比那样。比嘛吧哈。嗯阿拉说比较吃的路。谁咋看看那一来个阿库没比较的吧没下午哈阿库比较。你要来路径队嘛比较美的哈。你呀碰你呀你表达家境了啦。嘿嘿哎呀说路径对吗表你出来给你拿少年们变多家了不 ?OK, 少年他说我碰下来就没了。OK,OK。西藏碰下多边了等到嘞啊我来我变成了人。西藏啊皮皮没说了说说个谁没进门来哪里表达比你。这就看到等到西藏我得给吃的吧。不对别皮皮没皮奶奶亲友奶吃不没。啊小辈们对了那有钱那个我在哪里会表扬们了啊我来为电脑上的人谁在碰啊问了别人比较。Hello, 表我有你来考虑好我来了批判们了你明天俺的呀这样好不能。妹妹妈妈是有来考答呗。比较好电脑个刚忙出给比谁在我打考来的比较哎呀不够忙给了的。哎呀我要做你有我没这样写的呢没这边你有白天月饼吃的了。嗯在那个吃钱别没皮皮呗。过世过的这家别没了三十年里。这家为什么你有我来吃不吃月饼吃的吧这个啊给的唱哈他吧把他吧嘞他都没有嘞吃的路标。你有嘞不如骗你嘞我是干嘛送的给别哈西藏啊等他们拿个谁谁几笔哦。你那妹妹啊什么别无所谓谁也对不了路讲了啊先别忘了等啊。你那我吃的六批啊先别让我住上面。啊哭咱们这了吧啊那我就嘿嘿。把嘿嘿嘞就过啊你那不没丢。哦你啊嘞啊哭咱吧啊都得没压路都得没骗。你没我得没理口了比妈妈好不不不没查嘛不哼西藏面上出来没理人我来先表你妈不好这个呢一哈西藏的看来表达理人没钱没骗南方面做过对南边这个钱骗南方面做过被西藏家了留得娃娃为零吃的出来刚才奥马嘞这个没吃的对吧没骗南的将表在这个大被逼着这个吃的对吧骗南的这个被表你妈的这个吃的对吧吃的呢为嘛叫路把我们说皮羊肉没说的三大虚拟路里。西藏嘞皮羊肉给我打对了耶。俺俩说我皮没。嗯皮肉吃的路。但那个西藏那边的钱上谈比较。西藏那边的谁谁比较比较你呢西藏啊那边的路比较几个。把人嘞吃的路。啊皮不完嘞中的几。没要过皮皮过吃的路。但那呢十八岁。把学子也洗了嘞，西藏的，这尼阿妈西藏的姑娘，你要听不？西藏，去吧，乖喏。
시자가 쉐이리 집이로 샌웨리고 렌요리네 빨라이 피라이로네 미래 더바와모 샤세야 모호비메 샤네 미래 아마마 피수과 피메 고 치데 발라우치 에얀치 저게노 다냐지야라 하 쫄라이자과 다나가 시자고리고 땡팝빌라이데 시자가 뚜옌백고 쫀라이비 고노 마케네 ကျတော့ဘာဖြစ်လဲကိုချစ်သူကိုချစ်လို့ပဲဟာဟမ်အဘွားဟမ်စီစာရဲ့ညာဘက်ဘာပြင်းလေးစီမှာနှွေးခနဲ့ပြစ်သွားလိမ့်တယ်ပထမအဦးဆုံးကြွေခလာတဲ့အနမ်းပွဲမှုစီစာရင်ထဲမှာရင်ခုန်တဲ့စီချက်တွေမူမမှန်တော့ပြီစီစာကဒဏ္ဍာရဲ့အခြေအဥ်မဟုတ်ပေမယ့်ဒဏ္ဍာကစီစာရဲ့အခြေအဥ်ပါကိုချစ်အချင်းလူတွေတုန်းကလို့စီစာကိုမထားခဲ့အောင်နော်ကိုထားခဲ့ရင်စီစာတေးမှာတေးလား ချက်ကလည်းကိုချစ်ကိုတကယ်ချစ်တာပါချစ်ကိုပဲလက်ထမှာယုံကြည်လိုက်နော်ရှုံလိုက်မယ်လေတော်တယ်မှာဟာကွာရှုံနေလို့ဒုတိယအကြိမ်ဘာပြင်းလဲစီမှာနှွေးခနဲ့ဖြစ်သွားလိမ့်တယ်အော်အချစ်ဦးမို့စီစာဘက်ကတော့ရွေးမှုမှုပါလေတန်တာနေညိုတော့အိမ်ဘက်ကိုငေးမောကြည့်နေမိတယ်ဘယ်နေ့ပြန်လာမလဲအမျက်ဆုံးပြန်လာစေခြင်းပြီလေနေညိုကိုတန်တာလွမ်းနေရပါအင်ဂျီကိုကြည့်ညာကနေ အချိကခြံထဲစီကိုရောက်သွားလိမ့်တယ်အပေါ်တဲ့ဝရဏာကနေကြည်ညာဆိုတော့ခြံထဲကိုအားလုံးလိုလိုမြင်နေရသည်တာလာကလည်းတာနေလိုက်တာထိထိကျဲနေသလားမှတ်ရတယ်မိပြတ်နေတော့လာမေးရအယောင်ဝါကပို့ပြီးတော့ပေါ်နေတယ်လို့လေဟင်ဒဏ္ဍာကြည့်နေကနေဟင်ခနဲ့ဖြစ်သွားလိမ့်တယ်အမြင်အာယုံထဲကိုတွန်းဝင်လာတာကမင်းကြီးတစ်ယောက်ပါပန်းမင်တွေချာမှာလက်ကဝေးရမ်းနေတာဘာလို့နေပါလဲဟိုဦးလေးကြီးနဲ့အတော်ကြီးရဲ့
အောက်ထပ်ကိုဆင်းလာခဲ့တော့တယ်ပြီးတော့နေညိုတို့ချမ်ဘက်ကိုကူးခဲ့ပြီးတော့နေစောစောကကောင်မလေးကိုမြင်မိတဲ့နေရာကိုလာခဲ့လိုက်လေတယ်အော်ဟိုမှာကောင်မလေးအော်လက်ကဝေးရနေတာလက်ထဲမှာပေါ်ဝါနေကိုဟေးဟင်တန်တာအတန်ပြေးလိုက်တော့ကောင်မလေးကလှည့်ကြည့်လိုက်တယ်လာဘလောက်ပဲတာတာညရဲ့တဘာဝကိုကဘယ်ရာကိုမှနေပတ်လို့ပြပြတတမြင်ခွင့်မရှိဘူးလေဒါကြောင့်ကောင်မလေးရဲ့ယူပကကိုတန်တာအသေးချမြင်
di ai ma ni ne ule ji ne do ji ya tami la hey me ne phi le kwa ha kwa khaw bai kha ni ro ba be me bdu le saka ma pyo de bu la khaw ma le ga khaw ko ta twin ne kha ywe naw ko sou twa le dan da ga to lai do tu ga naw so bi thwa pye bu jo sa le de kha ma hey a ma pye ne le dan da cha dai ma le ko phan swae tha lai de tu ma ga le ko yong yin phe ba ไม่มีตัวเลยสรอกเปียวงเลยเฮ้ๆมาเปียวยังหล่นมาเปียวเนาะตูมาก็ก้าวตาคาพี่แล้วเล็กกูย้องนี่เลยดันดาก็ซี้ซาก็ผัดขึ้นในตริยาไปก้าวมาเล็กกูหลุบไปไล่ไปแล้วเลยฮะหลุบไปไล่ดาเนี่ยก้าวมาเล็กอ่ะถั่วเปียดีแล้วเลยตั้วไปสิรอสุซานจินใส่จองดันดากูโหลลงมิดาซี้ซาพอติสสาไม่ใช่อ่ะจาเนไปล่ะกูฉิตูไม่เข้าใจแมงเลียแล้วกูไก่มิดาเลย ကိုစီစာဘောချစ်တဲ့အချစ်ကနောက်ထပ်ဆိုတာမရှိအောင်ဒီတန့်ခိုင်မြဲတယ်ဆိုတာရှင်းပါအခုကတိကျင်စိတ်လောကြည့်ပြီးတော့ဖြစ်သွားတာပါဟာတန်တာအေးအားထားပြီးတော့အပြင်းဆန်ဝါခနဲ့တန်းကထလာခဲ့တော့တယ်ဖုန်းကိုယူကြည့်လိုက်တော့စီစာခေါ်ထားတဲ့ဖုန်းကောတွေကလေးကောတောင်ပါတခုခုမြအရေးကြီးလို့နည်းနည်းစောစောစီစီခေါ်သလားလို့တန်တာကစီစာဖုန်းကိုပြန်ခေါ်လိုက်တယ်ဟယ်လိုချစ်ကိုဖုန်းကိုခေါ်ထားတွေ့လို
ni nyu pyan yaw ni bi de ko di ma na me me pyo pyo chin me si sa lo ko phong sat da hm hou la be lo ma pyan yaw da le hou de ko ma ni ya pyan yaw da de ha kwa di kaung ni nan lai da ko le ba ma pyo phu ko sait na twa bi la ma ti ba u tu ji do re blo re na twen tha le ma ti u kwa hm ai lo lo ma hou law ba u ko ye khi ban la lo phit chin phit ma ba ai da khan lo ne chang pya che ma hou bu si da hou de le a yin ga so yin ဘယ်ကိုပဲခီးသွားသွားပြန်လာတာနဲ့ဒဏ္ဍာဆီကိုအပြည့်ရောက်လာတတ်တယ်သူပါအခုကြတော့မနေ့ကကလေးကပြန်ရောက်နေရတော့အเจ้าမကြပါမကြနဲ့ဘာဖြစ်ရတာလဲကဲပါကိုရဲ့ဘာပဲဖြစ်ဖြစ်အခုပြန်ရောက်နေပြီပဲဟာကိုသွားလိုက်ရင်ပြီးတာပဲမဟုတ်လားမသွားဘူးကွာသူတော်နေနိုင်သေးတာ
กูเล่นนี่นายมาบ่ถ้ากูเซ็งขอรับไปฮ่ากูว่าเลยไอ้เรื่องมาด้วยนี่ตุเล่จังดูคู่จังพี่มาบ่พี่ด้วยไรจังบ่ฮึผู้มันนี่เนี่ยซีซ่าลากันไหมกูเล่นลากันนี่ยูซีกูจะดูตัวจ้าละบ่เนาะกูซีซ่าเบื่อใจละจ้าเลยกูจะรู้กูเต้นเนี่ยเต้นเอาชัวร์ละซีซ่าลากันไหมกูเล่นลากันเนาะพี่โอ้ด่าสู้ซีซ่าพงชัยได้ไหม โอเคแต่นาก็ตัวใจมันน่าจะบีดอ่ะที่ทำให้ทัวร์ลังเกอร์เลยซีซ่าก็ตัวยังยาวหนีบีเช่นเดียกันในสองเนี่ยเลยน้าเอ็งเนี่ยก็ตัวเองแก่จ้าบีเนี่ยโยเนี่ยโยเนี่ยโยโอ้ยเจเน่รูปชิลยังเล็กกว่าเนี่ยโยเนี่ยโยว่าเอ็งบอกทักกันในเส้นลายพี่อ๋อลีโร่แต่นาก็เนี่ยโยน้ากูรักกันยาวตัวกันเนี่ยโยไม่อยากบ้าทางเล็กกว่าพี่อ๋อบ้าเล็กกว่า ไม่เป็นไรหรอกงาบาลุพงศ์เสด็จเลยเจ้าหน้าแม่จ้าเลยมาเบียวบ้าทาร์เลยไม่ได้รับจ้าเลยตัวหนูให้ก่อนเนี่ยโยก้าจีไลบีโร่บ้ามันจ้าเลยบอกว่าจะไปรับพงศ์เสด็จไม่ได้เอาตัวเด็กจีนรู้บ้าอะคุณเลือดเนี่ยอะไรมาเข้าล่ะเนี่ยโยก้าเจ้าหน้าบุคคลพับบีรับจ้าเลยไปรับสุภาพบุรุษมาที่ที่ทันเลยจ้าเลยเจ้าหน้าก็เสกช่วยเลยเต้นเลยมาขอไปมาไม่ได้ไหนไปเลยเขาด่าไปเจ้าหน้าเอ๋อะคุณจุนยายไปฮะ พี่อ้อมนี่แน่นอนเลยแต่นาก็ยังก็จุดเด็กกำมาเลี้ยวเช็คเนื้อตัวเลี้ยงตัวเลี้ยงเนี่ยโยรบเจ้าลามาปาลาฮาลาเนี่ยโยรบมีตัวมาเอาอธิมัยสิริบาลีบ่ตีเจนไซก้ามีตัวเลี้ยงมียาบีถ้าเจ้าไม่เอางาไม่เจ้าเชียนเนี่ยโยพามีมาเลยไม่เลยไม่รู้เนี่ยจูเอเดมิลิเดียวปาลาดละเป้าที่เป้าชาวกว่าเบียบายามาเลยอันดีเลนเองอ่ะเนี่ยเอาเทปแบบจันละป้าพี่รู้เลยแต่นาก็ยังมองเจ้าตัวเลี้ยง ถ้าสู้หูอุลินเนี่ยดรอจีเอตมีมาละงาเนี่ยไม่รู้เช่นไรมากำมาลีเดียก็จุไรเลยงาไม่รู้เลยเลยไม่รู้มาพี่วินเนี่ยทับจีตัวอะไรกว่าเข้าละกูเนาะบาร์เรชูชิเซ่ลงนี่อะไรซีซ่าชี้เลยส่วนไม่หนีไปละอ่าเจ๊กาเลยไม่เสียละกูเจ็ดดูอะคือว่าตีเจนเลยไม่จริงตั้งแต่บ้าซีซ่าก็มีสองทุเรศเนี่ยนี่ว่ารอเนี่ยมองเจ้าตัวบีซีซ่าก็จีไรแต่หน้าก็จีไรบ้าพี่มา ไม่โดนเนี่ยก็เชิดดูเรียบเช่นนี้จ้าบีล่ะซีซ่าก็กางเลงก็บีโร่เชฟยองยองเลยเดย์แต่นางก็ไปเขาเด็กกว่าซีซ่าเนี่ยก็เชิดดูเรียบเช่นตัวจ้าบีดีดีข่าวเราเมนส์ก็เอางานน้ำทางเราหน่อยก่อนซีซ่าเอางานเด็กเช่นนั้นตู้เป็นเลขช่างมาเนี่ยโยก้าเนี่ยน้ำจะตัวบีมาเช็คเช่นเปลี่ยนเปลี่ยนบีเปลี่ยนหัวพันเส้นอะไรเด้งบีโร่ซีซ่ากูเงี้ยจีเนี่ยมีอะไรดีเลยเนี่ยโยเฮ้ไอ้ที่กางมาเลยอะไรบ้างตัวเลยเปลี่ยนอย่
ကျင်းကအန်ဒီလေးလေးချန်ထဲမှာညဘက်မင်းကြီးတယောက်ကိုတွေ့ဘူးတယ်လို့ပြောတာပဲတန်တာကကောင်းခါလိုက်မိတယ်ဖြစ်မှာမဖြစ်နိုင်တာညနာဘာဝတွေကိုတန်တာကအယုံကြည်မရှိပဲမကြုံဘူးလို့ပဲပြောပြောပေါ့ပြီးတော့တဆေဆိုရင်လက်ကိုကန်လို့ရမှာလေလားမဖြစ်နိုင်ဘူးဖြစ်နိုင်တာမဖြစ်နိုင်တာငါမသိဘူးလေမင်းပြောတဲ့ကောင်မလေးကိုမင်းတွေ့တာငါတွေ့တာမှမဟုတ်တာမင်းပြောသလိုတဆေမှမဖြစ်နိုင်တာ လက်ကိုကန်လို့ရမှာတော့တဆေဖြစ်နိုင်ပါမလားဆိုတဲ့စကားကိုတော့မပြောဖြစ်တော့ဘူးစီးသာရှင်းမှပြောလို့မဖြစ်ဘူးလေတဆေမဖြစ်နိုင်ရင်ဥစ္စာဆောင်အာမင်းမဟုတ်တာလည်းရှောင်မပြောနိုင်နေညူဒါနဲ့မင်းတို့အိမ်ဆောင်ထားခဲ့တဲ့ဦးလေးကြီးနဲ့အန်ဒီကြီးရောသူတို့မှတမိရှိလားဟာဟုတ်တာပဲငါမေ့နေရကွာဟုတ်တယ်အဲ့ဒီဦးလေးနဲ့အန်ဒီမှတမိရှိတယ်မင်းတွေ့တာသူတို့တမိပဲဖြစ်လိမ့်မယ်ထင်တယ်
ซีซ่าเสียดูลาบีเนาะอ่ามาเข้าบ่าวเชี่ยมาตีกูบ่าซีซ่าอุลามาคอนเนอร์ตาบีซีซ่าก็เสกเอาอยู่ท่าตัวลีโร่เลยฮ่าเสกเอาตัวบีงาไล่ชั่วแล้วมันนิญญูยาเนี่ยก็เปลี่ยนเงาเงียบไปเลยเดย์เจเนมาโร่สุขเนี่ยนิคเนี่ยบ่าวบีตัวน้าจ้าตัวแกบีบ่าวเดี๋ยวเขียนเลยจีตัวมาเย็นกว่ามันยันน่ะเอพีโร่เนี่ยดูจานนี่เลยดูเพื่อตัวกูจอดได้ไล่ กังโปไปไล่เนี่ยแต่เบียนาช้ามีเลยปลุกเนี่ยต้องไปยามมันมาที่ไปเช่นอาเจ้ามือเดียก็ดิโลนี่ยามันจ้ารอต้องมวยมาละเมื่อเนี่ยดาวเวลุยัยชิดมีอาซีเซนปงอบีบีรอตูพี่ตัวตัวตุโลเจเนชิสุรากุเวปไล่เชมารีกูดูตะกูแกงโซชาราเบลูแกงกูเล็บพี่ปงมาช้าจีตามังกูบ้านเนี่ยตายเนี่ยดูตุไลเนาะ
กูจะกูมีจานเนี่ยตัวมาไทยแดงบุลเลยเว้ยแต่มาไล่ปากเว้ยเนี่ยเงาขาไล่ไปหรอตาตู่เตะเช็ดอันนี้เลยอะตามาป่วยเลี้ยงแกรับอะตาป่วยเลี้ยงแกอีตาเดี๋ยวเขียนเลยจีเทเลียบอยากเช็ดตัวเลยหรอตาเจ้าเนี่ยยอมยานาอูแล้ววันนั้นเป็นเนี่ยไงก็ไม่อยู่ไล่ไปมาเช็ดบุลเลยตาตาป่วยเลี้ยงไม่ใช่บุอันนี้เลยตาตาสู้ ตาดีใจไม่แค่ซานี่อะไรมาละตาตู่ก็ไม่รักเชื่อสุราจะบอกว่าไม่ใช่หรอกเลยจะบอกอะไรจ้าแท้ไม่จะบอกอย่างมีตัวนี้อะก็ปูเก้ามาเลยตาตาก็กูเปลี่ยนเส้นเสบ้าปีรอไม่ใช่ไหนบุษรากูนั่งตัวนี้ทั้งหลายบาดตายไอ้ดิลิตาก็จำมาเลยไม่ใช่ไหนดูบ้าเดี๋ยวเขียนเลยจีจอยเนี่ยมีอยู่จานละลีรอเลยเจสันเลยจะแก้จะมาเองดิคลีจ้วยบาดเจ็บเนี่ย แต่ยาเช่นมีเรื่องว่ากูมาเป็นอะไรเลยที่ยอมยุ่งกูมาบาลูพิเศษอะไรวันนั้นกูโกซ่าแข่งเป็นลูกใหญ่โกซ่าแข่งซาลัยเช่นมาเลยตุเลโกมาแข่งซาเจเจมาวดีตุเลกาตุมาเย่บัวตุมาเย่ตาเปลี่ยบีบามีพิจารณาเรื่องดีตุเลโกเชลลงลูดีตุเลด้วยพิจิเปจิลูตุมาเตะเชียร์เรื่องดีตุโกร้องตุมาส่งลูกเข้ามาเลยตาไม่ยอมจ้าลี สิ่งกูเต็มใจมาตายเฮ้ยอ่ะเช็คกับว่ามาหุบตาตายแบบว่าเสียด้วยสิ่งเต็มท่าจังมาตากูเชื่อไม่ดูเจ้าหน้าไม่ดูมาเสียบุสุรีสิ่งกูทุบยังไงอันนี้เลี้ยชีเลยตากูอันนี้เลี้ยยันเช็ดเลยตาด้วยส่วนอ่ะแต่เป็นปีอ่ะปีอ่ะตามาแข่งซานายลูกว่าอันนี้เลี้ยตายเฮ้ยเดี๋ยวเขียนเลยจีอยู่เจนใจดาวปั้มมีวารอะไรไม่ใช่นายลงลูกตาบ่ เช่นนั้นสโลชินตัวมาตั้งแต่ปีอาปีอาตัวเลี้ยสนาอูพี่จีเป็นมีมาบ้าอันนี้เลยตาตาเลยตัวตาหน้ามาเว้ยมีชีวิตเจนเนตัวตาหน้ามามีชีวิตเนี่ยเอาไปเลือกยามอะไรเดี๋ยวเขียนเลยจีเนี่ยงูกังอูเชียงเวนเนี่ยมาพิกัดทับบีบีเนี่ยดูดาสมบัติจานี่อะไรไปเลือกเช่นเดียวกันมาเลยเนี่ยงูก็ซีจ้าจ้าเวลาเรื่องจีเนตเทโกยูบีโร ซีจาร์เอ็มบักกูกูลางเกเรย์ปีรอเนี่ยจีเมกันนี่เนี่ยจีบุญกูกูลางเกดีเรลี่เนี่ยจีบังก้าไปยังพิพิธภัณฑ์บ้างซีจาร์เมเมก้าเนี่ยงูกูมีนานเนี่ยท่านยังกันนี่ทั้งละก้าตาเนี่ยงูบ้าละลาตาละตามิสิกูลาละเฮาละตาเฮาเดนดีซีจาร์ชีลามดิวชีเดตาชีเดขนาดนั้นเอริคอบิเมท่านตาท่านเดี๋ยวเตยโซเดียวเดนนากูจีเมียตาลาเนี่ยงูกูจาร์ ไปรอจีโร่มาเจ้าแล้วยอบยุงอาลงอะไรแต่นาก็จูเซซ์มาเจ้าจ้าบุกเข้าเล่นเลยไปรอซีจานเนี่ยเนี่ยอยู่ป้อนนั่นเจนดูที่รู้อเมียเนี่ยเลี้ยงว่าจีโร่ไม่ยาวไปอเมียมาจีโร่สก้ากางเล่มาจบเชื่อบุบบ่แต่ไม่เอซีจ้าแต่ไม่เชื่อไม่ดีมาเนี่ยอยู่ยาวเนี่ยแต่ไม่แต่เงี้ยจังก็ลาดุยองเลยเขาเก็บไม่เนี่ยอยู่อันนี้เตยเนี่ยสก้าพี่เนี่ยซีจ้ากูสาวเนี่ยไรเด้อันนี้เตยจ้าเลย อันนี้เลี้ยแล้วสั่งเวลาจังพี่บอกอะไรเลยอันนี้เลี้ยตัวกูนั่งไว้ไม่สุดเลยจังปะขนาดจ้ารอซีจ้ามีบอกจังปะการนี้ทั้งละก้าเนี่ยโย่ไปรู้เลยฮะมีบอกจังเว้ยบิดอกูนั่งเช่นนี้ละมาเข้าป่าวไปสาลูอาสาพี่นี่อาบ้าอ๋อเก๋ตอนนี้เดี๋ยวมีสกับพี่บอกจังเนาะอันนี้ลูกสาวลิชิดเดี๋ยวเขาเก็บวันนี้เดี๋ยวเตยจะถอดตัวลีรอเนี่ยโย่ก็ตุยลาเรไอโกยุไลบีเยอะซีจ้า ตาเนี่ยจะเวลาละฮะไล่ตีไล่เด็ดตั้งยังเจนเลยซีจ้าก็ไอ้กูพูดจริงเลยเด็กข้ามาไปเลยใจเย็นละอ๋อเนี่ยเลยซีนั้นเลยสั่งไปแล้วใจยามาบ่ซีจ้าเอ๊ะเจ้าเลยเนี่ยงานนัดกูไปเจอสิ่งเดียร์เนี่ยละแค่มาละเอ๊ะปัจจุบันเราซีจ้าเนี่ยมองเจ้าตัวเลยเนี่ยเนี่ยบางสังก์ทุกสันนิดละลุเลยน้ำมาพยองไล่ไปป้าไปมาเลยไปเลย เนี่ยว่าจะแก้ไอเทมอะไรที่ท่านเนี่ยจะเป็นกูนายอยู่ไหนบีชอบเฮ้ยชูเลยซีจ้าก็ดูขึ้นไปเชื่อตัวเลยเนี่ยเนี่ยงูก็จีไรด้วยเนี่ยงูดูการชีวิตว่าบาดเจ็บไปเลยเนี่ยงูมีวัยใจไปกูซีจ้าบาดามาพยันได้ไปถ้าเจ้าเนี่ยงูแก้ไปเลยปังกูมาอยู่เชื่อเดียวบ่าวไปเลยปังกันเนี่ยสิยังงาปังยังเพียบชอบบาดเจ็บไปอะไรชูเลยซีจ้าเนี่ยบาดเจ็บไปเนี่ยไปอะไรเนี่ยงู
시자가 고친 아트위비로 내지 방고 사유라데 방비라 쇼비라 더 법에 마유비 유라이다바 나오자에 대하다본 비메 벨루 니뇨가 병리데 시자 니뇨고 남리나이노비 니뇨 나 전안에 치두리노 나두버 뜻사마 파구 바트마 나리라이데 아데베가 덤요바 아쿠 덤요 병비로 아데베 까미 병비리 나띠바레 띠에다네 하 Nama, did it say, Chiquin Langway, Machula Caesar? Akunia, did it say Mahobuli? Caesar Yana Janabe May, Ninuga Pyongo Jabe? A Jingaro, Caesar Gumasai, A Jimalo Dulune? Akuma Bayu Tarali? Hobare, did it say Mahoda, Nego Tizzi Janova? Bido, Nakanzaniara, Nabetide? Nga Nauja Dora, Neo, Doro Ninu? Caesar, Tayangani, Tayalade? Bio, Ninu got tended at Gina Gilabi, Nakanigo, Matimita Mega. Nebula Lassandri, Jang Duaninu. Papilule. Nila Sanga, Nolinja Kuna Birali. Lassanga, Anna Nenara, Yum Pitimbu. Tari Piabile, Nan Namusabus on you. Ninu, Luvio Pioveha. Chequen she the loo, Tessa Pogan Leshide. Nan Tanabo, but Toma Tessam Pabu. Ernie Mimia Mata. Caesar, Piobio. A yenzo, Ninu Yembago, Banner Pipola Lide. Bima, Angel Tatar Ego, Ninu Sigu Pipile. Caesar Banner Pauda. Ninu Yemba Maro, Dana Tokayadalu. Najen Tora, a tab to Dina Marele. Ah, Chidri Tendi Barisu. Mea Balalo Male. Malaiban in Ninu Ya. Alaga no Shepilu. Oh, Akura mea disgap Yobibo. A yenoa, Gamali net Tendui. A poor like it. Akuzaro, Limes Rano, Malinere, huh? Ninua, Miasang Tobi, Nakansuga, Hinkanelude, Kama. Sadi Yamlane, Maladina Tulame, Dora Chop Chitiniala. A pitchima, Ulu. Eras of Nuem of Yane. Akua, Nasida, let her booty, you be chitter. Matuda, Matune. Matu, Matine. Chimagua. Heh, Hego. Danaga, Ladina Yero. Ninuga, Laga, Jabi Gile. Danaga, Yau Jali, a child of me, Munu Jain, Tay Monali. Serenega, a child of Chashiga Chadwarago. Danaga, okay by name like Pureli. Okay by a man Kayade, a chamaga, Ongolu. Danaya Pibina Mia, Tadama Yarabo. Mombo Sobido, Yoji the Wom Yule, Bila Yadire. Nga Saraba Danaya, Mino Duino, Nalaymano. Minonia Chinuni, I say, Nam no Shepa, Uga, Nabada, Doya Yamani Mama. Bio gua, like it, a show to. Show you, ah, matoba. Dana pongo tobio, Caesar go pong salido. Ninuga, bazabi be not honey day. Shopping twaja made it. Now ne don't yaw to duajaro. Ninuba like dago, Caesar got the bojabo miabi. Ninugo zagalem of yo. Menaga cut it diva. Dago, danaga jamie be. Menonia babsin a jar lady. Caesar got gong cabido. Bama pseba, oo. Bama dama pite. Zagalem of yoja. Mamma Biozan, Sigon is out. Macau Bau Gua, Nasega origin at Piao. Caesar Sigaro, Madubo. Ninuga, Bama Madidrone, Salai Bime, Caesar Ga, Ninuana Ulemati, Sagalem of Yobi. Go, Jolly Caesar. Caesar, Penawemlu. Go, San Yama, Jangan Jangali. Shabare, go like him, Abo. Go the Boba. Ninu, Mayo, Jangamla, Limala. Limely. Toyota, Panasa Nego Winge Jari. Caesar Panet Winido, Ninuna Tanaga, yes on the Arabo. Bima, who Panakanji, Deepena Kanji Kanji Ningani. Anayang Boma, Jab went to Lady Bare, Panatiango, Ninu Yulega. Deepena Glitter of Larino. Caesar Chiron at Dobinima. Tanagawa Kanji Bio. Lari, may I read it away? Caesar go, Deepena Zaidalu, Mijibala Dana. Tanaga Gangi Labio, Ninu Latega Panagligo Yulade. Bio, Caesar Bago Levio. Caesar, Deepenal Ejan Lari. Caida Tivo. Caesar, Debago Lelabi. Panago Mieno, Nenali Wimbadwaga. Hey, Lalida. Caidego. Go Ajan Dorabe. You did no? Jumala. Dabe you may. Ama, Deepena you may no? Caesar, you may throw Sanshinga in a tabili. Then I pass and shimeludo. Nino, I in Toshin Raja. My shimeli. Shabare. 마신 원래 비도 안 하면 뭐 몰라. 뭐 대부분이
ตัวกว่าสมบูรณ์เนี่ยเจ้าเนี่ยไม่ดูเรื่องเจ้าเนี่ยไม่ปีกว่าภาษาเล่นเสียงไม่บีโม่ใส่ในงานนี่ทั้งหลายแกจะรอดิเวจินารีเวบีเอาเท่ากูเปลี่ยนเส้นหลังจะรอเดี๋ยวลีกันใช่ไหมแกนวินเนสซงลีเลยแกนวินก็เลยเส้นไม่โม่โอ้ประตูรีมีอะไรมาเตะจะน่ารู้กูเอาเดี๋ยวลีอะไรบ้าพี่เลยบ้ามาพี่บ้าอู้เส้นเบี้ยใจเลยสิจ้าสิจ้าบ้ากูเล่นมีลีราจ้าสิจ้าก็เส้นเบี้ยบาร์เอง วันดาวารีนุสิจ้าแต่น่าจะส่งตัวเร่เมงลีราจ้าสิจ้าก็เส้นเบี้ยบาร์เอวันดาวารีนุสิจ้าแต่น่าจะส่งตัวเร่เมงลีราจ้าสิจ้าก็เส้นเบี้ยบาร์เอจะมาดูว่าเลทเทอร์พูดที่อยู่บีโร่ชิจาราบากันเอาไว้โอ้เฮ้ยล่ะเฮ้ยเดลี่ก้าวมาเลยตัวเราเลทเทอร์มีบาร์เซลูสุดท้องปีไล่บาร์เอไปเรื่อยสุดเนี่ยไปบาร์เซกันเอาไว้แต่น่าจะบีโร่สิจ้าเลโก้สวยบีโร่ลีกานี่สิงเกติมาแกนเอาไว้ก็สิจ้าหน้ามังกับบีโร่ปานาลีเลย ลีกาก็เส้นลูกอะไรมีอะไรจ้าเจ้ามีเวทเทเช่นนี้บีโร่เส้นดูว่าเส้นมาอเมฮึเส้นจ้าเส้นจ้ากูนักการีเตรียมยกกระตุ้นไล่ด่าจ้าเส้นจ้าเปลี่ยนจำรูปชีเล่ได้ข้ามาแต่นาก็เส้นจ้ากูกำลังกันเมทิ้งไล่ยาร์เลยเส้นจ้าก็แต่นายังไงเนี่ยมาพิจารณาปอลีแต่นาก็นักการีกูเปลี่ยนจิมรูปเส้นมาเว้ยลีกาส่งเอาด่าจ้าเส้นไล่ยาร์เลยเส้นบีโร่กันเอาไว้กูแค่สู้จีไล่เส้นมาเว้ย กันวันจำมาได้ด้วยนะแต่ไม่รู้จำมาหรือเปล่าแต่แกบ้านักการเนี่ยต้องไล่รูปเช็ดตัวเราบ้างกันวันเลยเจ้าจำมาลูกกันกังรูปบ้างกันวันเงินเทนเนี่ยซีดาอุดจงรูปเช็ดตัวเราเชื่อมาซีดาชิมเนี่ยกันวันเจ้าจำมาได้นะกันวันก็จะไปแต่เล่นจำมาแบบไหนไม่เปล่าอะไรงานยังไม่เทนเราละกันวันไม่จะรอเชื่อมาเลยไม่มาว่าละกว่ามาหอบดีนะจอยสมบูรณ์เลยไม่อะมาสายอะไรไม่เต้นเนี่ยปัจจัยนะ ไม่ไอ้เรื่องลูกศิษย์ตีด้วยไม่สิ่งอับยานามิลไม่เช่นนี้ด้วยนะมาหอบบุลบีฮอนี่เนาะจ้านะนี่จะว่าจ้านะเป็นคนกับพลายบีเสียชอบจ้านายาศิษย์อะไรบ้างมาพิจารณามาหอบด้ามาตรวจสอบสุราห้องมาบ้ามาตรวจสอบสุรางามยังวุ่นอยู่ไม่จ้านายกันว่าแตงก้ามาด้วยเลยจ้านาก็จิไรเดียจิก้าสุสุเย่บ้าศิษย์สุไอเดียจิก็สิยาลามาเจ้าด้วยเลยที่บ้า แกนุ่มมาหอบบาบูลูกจะไปทำมันยังกูแล้วมันเข้ามารอมาทำมันเอาเลยถ้าเจ้าเฮ้ยเด้งาซีดาวจะไม่โดนทลายด้าน่าจะดีท้าบ่หนูซีดาวงาไม่มีเตจังเจียมจามเลยป้าเจ้าไปรอแกนุ่มงาเล็ดทวดตัวเลี้ยวเลยแต่ด้าไม่งั้นเลยมูแกนุ่มงาฉันด้าไปไล่เชื่อมาไปอยากจะลีลาสูตาตรงเส้นนักกูด้ากูลงจอยฉันทาราเราจะมาหอบไปแต่ด้าพอเลสซาสิกระกา อาศัยกันยาวด้วยนี่ไอ้ดีสิกรดูกลุ่มเจ็บบีน่าจะเลิกกูทันยี่บีพอเลยเลยแต่น่าเส้นยี่นี่อะไรมาทุยบันนี่เราเชื่อกางดาบ่ทุยมีรอเชื่อเลียดีตาเชื่อเสด็จมีดีพี่ผู้ใหญ่เลี้ยมชีสุรีสกากาแต่แกมีอาชีพในบีละแต่น่าสีดาบ่แต่แกนี่เนี่ยกากาเชื่อมีรูลามตีบ่ตัวนี้เอาตาทุยบีรอขี้เลี้ยมะน่าเชื่อตาสีดูสีลาบีไอ้ดูตาสีดูสีเลยตัวนี้เอาเชื่อกาบุบีรอขี้เมียเลยบ่เว้ย กูซีจ้าก็จะน่าเลิกกูคดีนี้สุขกันเลยมีเลยพามาเสียมีความมั่นใจบ้างเลยกูเย่ซีจ้ารู้เนี่ยเอาเชื่อกูประตูเรือไปเลยเว็บเพื่อเชื่อลงมาเช่าบ้างกูซีจ้ากูตัวไปเลยทับไปเดี๋ยวจะจำเลยจำจำบ้างสิเลี้ยงลูกเนี่ยมองหาลูกมองหาลูกว่าไม่ใช่จะเล่นอุระมาบ้างเลยแต่เมื่อก้าวหน้าลูกเดียวว่าก้าวหน้าเช่นไหมเมื่อก้าวหน้าลูกเดียวว่าเมื่อก้าวหน้าเช่นไหมลูกยังจีท่าเลยจำบ้างกูเย่ แต่นาก็มีกองเวรีกูมอทอลไลบีสิกระกูชีกูจ้าทอลไลดีไปรอซีจ้าเลยกูทับไปรอพิสุกาซีจ้ากูซีจ้าเนี่ยมวยเจมูกว่าจุดว่าไว้กูเย่ซีจ้าเลยกูเนี่ยวิ่งยามาเย็นเจ้าดาวไปกูรู้มีอะไรจะเล่าจ้ามาเลยเนาะพี่บอกมาละกูบาลูมพี่ยามาเลยซีจ้าเย่บาลเลยซีจ้ากูเนี่ยดูมันเนี่ยเจมูละบาลูไม่เล่าด่าเลยกูเย่กูจะดูเนี่ยดูเนี่ยเจน่าบ่ ถ้าไม่จ้องก็ไม่ไปเดียวเลยจ้องไม่ไปเราบาปเสียเลยซีจ้าแล้วถ้าบีมาสัตว์ได้ปะซีจ้าเขาเนี่ยบีแต่นายเองวันนี้ก็จ้องไปเรื่อยๆแต่นางก็เลยซีจ้าบังคับเลยก็คดีนี้เป็นสัตว์ทารุปะตัวเนี่ยกูวันนั้นก็เนี่ยจะไปรอไม่ไปตรงจีนเดียวกันเนียนอยู่บ้างแต่นางเนี่ยซีจ้ารู้เชื่อดูดาวกูมีนายอุนุกูจะเข้าดูแลสานียาดูกันเนียนอยู่บ้างแต่ข้าจะเลยมาเข้าสานายลูกจึงโอเคอะไรนี่อะไรกูเนียนอยู่มองมาเลยฮึเนียนอยู่กูจ้องมาเรื
ตัวเนี้ยกูปังเว่มาปีนไหนเบาถ้าจังโหเนี้ยซีจ้ากูเดลิกาบอกว่าเจ้าจะไปเตะลุไลด้านนิญโญลีกันเอาเองกูแล้วกันเนี่ยตัวไลด้านเนี่ยกันเอาเองอ่ะเชี่ยกันลูกมีจูบีรอเสร็จจนตัวเราเชื่อตัวไม่สุราเนี่ยกูจะจูบีได้ไหมถ้าจังลุไลด้านเลยไอ้ตัวเทม้าขยันเลยกันเอาเองกูคนลูกปลาลูกตาเสร็จเที่ยงนี้จังไม่มีอะไรกูเชื่อตัวกูมาปังสังเวยไม่ยากเองแต่ช้าตัวเลยมาปังสังเจจินา ลูกช่วยอัตตาบ้าไปเนี่ยโยมาเลยไอ้ดีอัตตาเรื่องชี้เนี่ยเลยตาตาเดี๋ยวเขียนเลยจีกูดูบางคนมีอาสุสุใจจีเนี่ยบาลินลูเนี่ยโยมจีเนี่ยกูไล่จีไล่เซ่เฮ้แต่นั่นเนี่ยซีจ้าบ้าละซีจ้าก็แต่นั่นยังไงเนี่ยมาบ้าอ๋อตาเจ้ากูดูเลยมาชิมอบยาชิเนี่ยกูตาจีมีเนี่ยบ้านเนี่ยตาเย่ที่มีเงี้ยตาจะตายจีนูจีอันยังไงมาบ้าหูตา พี่รอตาเนี่ยไปเรื่องมาไม่ใช่ไหนบุษราวเขาเนี่ยมาเช็ดท้าจังบ้าเฮ้มาเจ้าเนี่ยอันนี้เลยไอ้สิ่งเขาตามาจ้าจังบุตาตาตุลุเนี่ยกูปังเว่มาปีไหนบุเช้าเขาเข้าใจไหมอันนี้เลยโอ้ตาเย่เดี๋ยวเขียนเลยจีขัดเดินเส้นสกันเลยมีเลยเจเนมาจังกันเนี่ยสังคมตัวเล็กที่ส่วนใหญ่มีอะไรที่เขียนเลยใส่ด้วยส่วนใหญ่เป็นส่วนใหญ่พยายามพยายาม กูส่งอินเดลูมาพี่บ้านเจเนลูเว่สุดท้ายเรามาบ่สุดท้ายเรื่องพี่เจมาร์เลยตาสิกูที่จันตาสิที่มาตาเย่โน่อาจารย์สุราตัวจ้อยโย่กูจ้อยโย่ปูหลังลุงลาบาร์เลยกูตาอันนี้เลี้ยงกูมาเชื่อปูละอันนี้เลี้ยงกูเชื่ออันนี้เลี้ยงหน้าของเงี้ยบางตาเย่โน่ตาเนี่ยโย่บ้ามาพี่จะมาพี่เอาไปเจนารู้กูจีนเรียนเยลุงอ่ะไม่เจนตัวอะไร สุชาลาเลยป่ะนักแข่งกูขัดเดินเส้นทางบงอ่ะนักแข่งล้วนนักกูจ้ามาอาชายาตะคุดาชีเอ้ยนักแข่งนั่นลอยเต็มมามูจ้าจะถอยตัวมันมาเปลี่ยนได้ปีตามมาทาร์เรหายเจ้าหนีไปเป็นตายเอ้ยไอ้หลานเนี่ยเป็นสิกุบเชี่ยบตาเฮ้ยไอ้เลี้ยตาของผมมันเปลี่ยนไปไหมมาแข่งซะไหนบุมาเปลี่ยนไปเนี่ยมาเปลี่ยนไปเนี่ยโอ้ตายเอ้ยเจ้าเขียนเลยจีเดียว นิยมเนี่ยดูงูยาจันเองนิยมก็ไรตัวมันก็เลยไล่งูแก่ยาเลยจะดูมันเรียบร้อยเลยบางเมื่อสุริชเนี่ยกันนี่ปริตติดด้วยที่ดีขาดเดินสับปีกันอารอสายดูมูซาปุ่นยัยตัวเข็นเจมเปียชาเลยเชิงเวคแค่นั้นหรอมีอะไรเสวนสาบวยสันนิยัยอปายตั้งหัวเดินสับปีกันเอาไปเชื่อปานเลยคุณยาแล้วเขามาอปายลีกุสเลดเดินสับปีดาวมาโมอปายลีกุเลยปริตติยาสเลนสามโยอาเป็นนักเสียงจาวของคุณยา นักเสียงพิเกจารีปริตติเดียวเช่นสิ่งก็จะจู่อัตุเป็นเดินสีบาริกเนี่ยปริตติมีอารมณ์เมื่อเสียชนะเจ้ากุยเจ้ามาเจเนพิจารณาไปแล้วแสดงในวัตถุจันทร์จะบาสิกเนี่ย